자, 다 익었어요. 자, 꾸덕해진 고기. 바베큐를 하다 보면 중간에 시간이 남잖아요. 뭐라도 먹어야죠. 딱 한 1cm 정도만 잘라주세요. 자, 이대로 그릴로 가줄게요. 자, 여기가 지금 자리가 남잖아요. 그죠? 이거 뭐예요? 이런 거 넣어줘야지. 자, 너 좀 비켜봐. 저리 가. 자, 이런 삼겹살 같은 경우는 훈연을 해서 먹어보는 것도 괜찮아요. 나름 매력 있어요. 시간은 뭐 1시간까지는 안 걸리고요. 한 40분에서 50분 정도만 구워주면 충분히 다 익거든요. 40분 지났거든요. 다 익었어요, 다. 잭 다니엘 바비큐 소스. 이 상태에서 딱 5분만 소스를 꾸덕하게 만들어 줄게요. 자, 다 익었어요. 자, 꾸덕해진 고기. 야, 이거 진짜 겁나 맛있습니다, 진짜. 야, 이거 말해 뭐야 이거.